우리 가인 선배, 내가 이제 가인 선배라고 불러요, 가인 선배. 근데 그거 혹시 아세요? 뭐요? 뭐요? 뽕뽀유 타이틀곡, 제 옛날 노래에 음악이 좀 깔려있는데. 어떤? 기억 안 나세요? 어떤 노래예요? 뽕뽀유가 뭐예요? 형. 형이 본 그 전체가 뽕뽀유예요. 아 이거 지금 못 틀어. 네, 이게 지금 했던 게. 근데 가인씨가 어디에 노래를 하셨지? 들어보실래요? 네, 한 번 조금만. 이게 가인씨가 노래예요? 예전에 1집 들어있던. 아 여기, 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 여기. 빠바바밤. 요거. 이게 제 노래예요. 와 나 가인씨 나 지금 소름 돋았네. 문명으로 활동했을 때. 저는 딴 데는 모르고 거기 그 부분. 빠라바바 그 부분이. 빠바밤. 빠바밤. 네. 어머나. 인연이 있네요. 와 이건 대박이다. 어? 저게 왜 내 노래가 나오네? 야 나는. 야 가인씨. 어우 나 이거. 아 진짜 몰랐어요. 어? 추억 속에 슬픈 종교장. 올림. 조칼 볼림 한번만 내놔주세요? 조칼 볼림. 가스를 타며 당신이 생각나 차창 밖에 비가 내리네 한정 거짓 멈추고 지나칠 때마다 보고 싶어 줄 사람 없는 꽃다발은 시들어가네 사랑은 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 꿈결처럼 와서 가장 행복할 때 떠나는가 봐 가슴 시리도록 너의 입술 아직도 나를 부르네 사랑은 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 이별을 닮아서 사랑했었다 말하네 사랑은 내리고 이별을 태우고 버스는 달려가네 버스는 떠나가네 아이고 아이고 아이고